আব্দুল হাসিম কটাই মিয়া, এখনকুর নতুন কটাই মিয়া, নাভি মুম্বাইত থাকিয়া হোজাই ডিস্ট্রিক্টর আমিররে লইয়া ভিডিও বানাইতরা। তাইন কইতরা কিতা, যদি রেজাউল ভাই এমএলএ অইযাইন, তে আর আমিরর বুলে বাঁশ হামাই যাইবো, আমিররে জেলো দিলাইবা। কিন্তু ইলা কুনু কিচ্ছু জানাইছইন না রেজাউল ভাইয়ে, রেজাউল ভাইর কুনু স্পষ্টীকরণ নাই। রেজাউল ভাইর কথা অইলো গি, যে যেন পাইছে, যে যেন থাকি স্পন্সার্ড পাইছে বা জিও পাইছে, যে যারে যেন সম্মান দিছইন, অনো গিয়া ভিডিও বানাইছইন। কিন্তু এখন আখতা ধরি আমির ভাইয়ে আইয়া মুলাজার থানাত কিতা লাগি, তানর আস্তা ফরিয়াল কইতরা আতঙ্কিত অইগেছইন, অতা লাগি তাইন আব্দুল হাসিমর উপরে, অউ যে একটা পেজ লাগাইয়া দিছি, অউ পেজর নাভি মুম্বাইত থাকিয়া অউ বেটায় খালি গলা ফাড়ি ফাড়ি চিল্লার আব্দুল হাসিম, তার উপরে কেস করা অর, কোর্টো কেস করছইন। ভাই অকল, এখন কিতা কইন আমির ভাইয়ে, নিশ্চয় করি আমির ভাইর আপনাইনতরে মন্তব্য আমি হুনাইবার লাগি চেষ্টা করমু। এখন আব্দুল হাসিম বিপদি বনি গেছইন, আব্দুল হাসিমর উপরে কোর্টো কেস চলের, আর লগেদি মুলাজার থানাত কেস দিলাইছইন আমির ভাইয়ে। কেস দেওয়ার বাদে এখন আব্দুল হাসিমর কিয়ামত অইবো নি না কিতা অইবো পরে দেখা যাইবো। কিন্তু কুনু কিচ্ছু তাইন না হুনিয়া, না জানিয়া তাইন যে কইছইন রেজাউল ভাইয়ে আমির ভাইর উপরে বউত বড় অ্যাকশন লইবা, ইখান কানো পাইলা, কানো কিতা, পুলিশে তদন্ত করবো, পুলিশে তদন্ত করার বাদে নিশ্চয় আব্দুল হাসিমে বাড়িত আওয়া লাগবো, আব্দুল হাসিম বাড়িত আইয়া তাইন কওয়া লাগবো, পুলিশে যেহেতু ইনভেস্টিগেশন করবো। এখন সম্পূর্ণ মাত হুনিলাও আমির ভাইর। দেখইন, অউ ফুয়াটায় আমারে হত্যা করা অইবো, রেজাউল করিম ভাইর নাম লইয়া, অউ দেখইন ফটো তানরও ইউজ করছে, আমারও ইউজ করছে, আর কইছে যেন আমারে হত্যা করা অইবো, তাইন নির্বাচনো হারিলেও হত্যা করা অইবো, জিতিলেও হত্যা করা অইবো। আমি কুন দুষটা করলাম? আর আমি কোর্টো ইতিমধ্যে কেস দিছি ই ফুয়ার উপরে, আর আইজকু আইয়া থানার উপরে, থানাত দিছি। আমি ইতিমধ্যে কেস দিছি, আমি ন্যায় বিচার চাইয়ার, কারণ আমার সারা পরিয়াল আতঙ্কিত অইগেছইন। কারণ নির্বাচন আইছে, নির্বাচন গেছে, হয়তো আমি তানর পক্ষত বানাইছি না, আমি কেউরর পক্ষত বানাইছি না, কেউরর বালা কাম, আজমলর, বদরুদ্দিন আজমলর বালা কামগুলা দেখাইছি, ইটা তো আমার অপরাধ অইতে পারে না। বিভিন্ন ধরনর আমারে গাড়ি দি খুন্দিয়া মারা অইবো, হত্যা করা অইবো, আমি খবর পাইছি। আর ইতিমধ্যে ডাইরেক্ট মুকলি করিয়া, অতদিন তো গোপন খবর আইছে, আর ডাইরেক্ট অউ দেখইন 2 দিন থাকি এই ভিডিওটা চলের যে আমারে হত্যা করা অইবো। গতিকে আসলে তো রেজাউল ভাইয়ে তো ইলা কইবা করি আমার কল্পনাও অর না, আমার বিশ্বাসও অর না। আর হে কানো পাইছে, হে পুলিশর গেছে দেউক, কোর্টো গিয়া হে স্বীকারোক্তি দেউক যেন তারে আসলে তো হে কইয়া দেওয়া অইছে যেন আমারে হত্যা করা অইবো। বড়, জানিয়ার না, আব্দুল হাসিম, রেজাউল ভাইর ঘনিষ্ঠ না কানো জানিয়ার না, আমি তো চিনিও না, ফার্স্ট টাইম দেখছি। খুব চিল্লাই চিল্লাই গলা ফাড়িয়া ভিডিও বানাইছে। আর গতিকে আমার খুব ডর অইছে। আমি ইতিমধ্যে কোর্টো দিছি, অনও দিছি, আরও যদি কিছু করা লাগে, ইনশাল্লাহ আমি আইনর দ্বারা যেখান সহায় চাবা লাগে আমি চাইছি। আর আইনে আমারে যথেষ্ট কইছে সহায় করবো ইনশাল্লাহ। গতিকে আমি যথেষ্ট, আমার রাইত অইলে তো আমি বারোই না ডরাইয়া। অতদিন গোপন সূত্র খবর আইছে যেন আমারে ঠেং ভাঙ্গা অইতো, আত ভাঙ্গা অইতো, আমারে হত্যা করা অইতো। এখন তো মুকলি ডাইরেক্ট ভিডিওত আইয়া কওয়া অর, ডাইরেক্ট রেজাউল ভাইর নাম লওয়া অর। তো রেজাউল ভাইরে আমি দোষারোপ করিয়ার না, তানর নাম কিতা লাগি লয়, এই ফুয়াটা কিতা লাগি লয়, তাইনও আমি রেজাউল ভাইরে রিকোয়েস্ট করমু, আপনার নাম খারাপ করের, আপনার আমরার এই সমাজো যথেষ্ট মান সম্মান আছে, আপনার মান সম্মান এই ফুয়াটা যেহেতু খারাপ করের, গতিকে আপনার কর্তব্য অইলো এই ফুয়াটার উপরে একটা, আপনারা দলর থাকি বা আপনার তরফ থাকি একটা এফআইআর এই ফুয়াটার উপরে পড়তে লাগে। আর আমার কিচ্ছু অইলে, আমার যদি অনগত দুইটা হুরুতা আছে, আমার ফ্যামিলি আছে, আমার কিচ্ছু অইলে এই মানুষটা দায়ী অইবো। এই যে আব্দুল হাসিম নামর যে ফুয়া, এই দায়ী অইবো। আমারে যদি কেউ মানে রাজুয়া স্থানো সামান্য অপমানও করে, তার দায়ী অইবো। আর যদি আমার মৃত্যু অয়, তার দায়ী এই ফুয়াটা অইবো।